ఒక వస్తువు ఒక పన్ను బిల్లు ఉన్నది కదా, అదేనులా జిఎస్టీ అని. ఆగో దాన్ని పాస్ చేసేందుకు ఇవాళ ఆంధ్ర అసెంబ్లీలో స్పెషల్ మీటింగ్ పెట్టిండ్రు. బిల్లు ముచ్చటేమో గానీ అసెంబ్లీలో జరిగిన లొల్లే పెద్ద వార్త. ప్రతిపక్ష పొలకు అందద్దని స్పీకర్ సార్ కుర్చీని చాలా మీద పెట్టించండు చంద్రాలు సారు. అయినా లాభం లేకుంటైంది. మీదికి పోయినరు మునుపు లెక్కనే. పర్మనెంట్ అసెంబ్లీ బిల్డింగ్ కట్టేది ఉన్నది కదా సార్, అప్పుడు ఏం చేస్తారంటే ఫస్ట్ ఫ్లోర్ లో స్పీకర్ సార్ కుర్చీని పెట్టి మీరు గ్రౌండ్ ఫ్లోర్ లో ఉంటే మంచిది, ఏమన్నా ఫాయిదా ఉంటదేమో. ఓ పర ఆలోచించు సార్. ఇట్లా చాలా అయిందో లేదో జగనన్న పార్టోళ్ళు ఉరుకుతూనే ఉన్నారు స్పీకర్ సార్ ముంగట్కి. రైతులను పట్టించుకుంటలేరని అట్టలు పట్టుకొని స్పీకర్ సార్ చుట్టూ ఎట్లా నిలబడ్డారో చూడండి. ఈ గడబల్లనే జిఎస్టీ బిల్లును పెట్టిండు పైసల మంత్రి యనమల రామకృష్ణ సార్. ఇక పువ్వు గుర్తు విష్ణు కుమార్ రావు సార్ లేచి స్థానం అక్కడ ఎంత ఎత్తుగా పెట్టినప్పటికీ కూడా ప్రతిపక్ష సభ్యులు మీ స్థానం అర్థమైందా? స్పీకర్ సార్ కుర్చీ గంట మీద పెట్టినా ఏం ఫాయిదా లేకుంటైందట. బిల్లు మీద మాట్లాడేటోళ్ళు మాట్లాడుతూనే ఉన్నారు, వీళ్ళు లొల్లి పెట్టేది పెడతానే ఉన్నారు. ఇక చంద్రాల సార్ లేచి వాళ్ళ దండకం చదివిండు. అంటే అంటే ఆంధ్రప్రదేశ్, అంటే అమరావతి, అంటే అంటే ఆరోగ్యం, అంటే ఆనందం. అందరు ఇట్లా ఆనందంగా ఉంటేనంటే జగనన్న పార్టోళ్ళు 24 గంటలు బాధపడుతూ జీవితాంతం బాధపడుతూ వేరే వాళ్ళు కూడా బాధపెట్టే పరిస్థితి వచ్చారు అధ్యక్ష. హీగేముంది, ఇంకింత లొల్లి పెట్టిర్రు ఇల్లు. ఈ లొల్లినే బిల్లు పాస్ అయింది. ఎమ్మటి అసెంబ్లీకి ఎండాకాలం సెలవులు ఇచ్చిండు స్పీకర్ సారు.